أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ކަލޭގެފާނުގެ އަރިހަށް މުނާފިޤުން އަތުވެއްޖެ ހިނދު އެއުރެން ބުނެތެ، ހަމަކަށަވަރުން ކަލޭގެފާނީ ﷲ ގެ ރަސޫލާ ކަމަށް ތިމަންމެން ހެކިވަމުއެ. ހަމަކަށަވަރުން ކަލޭގެފާނީ އެކަލާނގެ ރަސޫލާކަން ﷲ ދެނެވޮޑިގެންވޭ. އަދި ހަމަކަށަވަރުން މުނާފިޤުންނީ ދޮގުވެރިން ކަމަށް ﷲ ހެކިވެ ވޮޑިގެންވޭ. އެއުރެންގެ ހުވާތަކަކީ އައްޑަނަތަކެއް ކަމުގާ އެއުރެން ހެދޫއެ. ފަހެ އެއުރެން ﷲ ގެ މަގުން މީސްތަކުން އެއްކިބާ ކުރޫއެ. ހަމަކަށަވަރުން އެއުރެން ކޮށް އުޅުނު ކަންތަކުގެ ނުބައިކަމާއެ. އެއީ އެއުރެން އީމާންވެ، ދެން އެއަށްފަހު ކާފިރުވީ ކަމުގެ ސަބަބުންނެ. ފަހެ އެއުރެންގެ ހިތްތަކުގާ ވަނީ ސިއްކަ ޖައްސަވާފައެ. ފަހެ އެއުރެންނަކަށް ނުވިސްނޭ. އަދި ކަލޭގެފާނަށް އެއުރެން ފެނިވަޑައިގެންފިނަމަ، އެއުރެންގެ ހަށިތައް ކަލޭގެފާނު ޢަޖާއިބު ކުރުވަތެ. އަދި އެއުރެން ވާހަކަ ދައްކާނަމަ، އެއުރެން ދައްކާ ވާހަކަ ކަލޭގެފާނު އައްސަވަމުއެ. އެއުރެންނީ ފާރެއްގާ ލައްގާފާވާ ލަކުޑިތަކެއް ފަދަ ބައެކެ. އެއުރެން ހީކުރަނީ ކޮންމެ ހަޅޭކެއް އެއީ އެއުރެންގެ މައްޗަށް އަންނަ ޙަމަލާއެއް ކަމުގެ. އެއުރެންނީ ހަމަ ޢަދާވާތްތެރިންނެ. ފަހެ ކަލޭގެފާނު އެއުރެންނާމެދު ރައްކާތެރިވެ ވަޑައިގަންނަވާށި. ﷲ އެއުރެންނަށް ލަޢުނަތް ލައްވާ ހުއްޓެ. އެއުރެން ޙައްޤުން އެއްކިބާވަނީ ކޮންފަދަޔަކުން ހެއްޔެ؟ އަދި ﷲ ގެ ރަސޫލާ ތިޔަބައިމީހުންނަށް ފާފަ ފުއްސެވުމަށް ދުޢާކޮށްދެއްވުމަށްޓަކާ، ތިޔަބައިމީހުން އަންނާށޭ އެއުރެންގެ ގާތުގާ ބުނެވިއްޖެނަމަ، އެއުރެންގެ ބޯތައް ހޫރުވާލައި، އަދި އެއުރެން ކިބުރުވެރިވެގެންވާ ޙާލުގަ އެއުރެން ފުރަގަސްދީ ދާތީ ކަލޭގެފާނު ދެކެވަޑައިގަންނަވާނޫއެ. އެއުރެންނަށް ފާފަ ފުއްސެވުމަށް ކަލޭގެފާނު ދުޢާ ކުރެއްވިޔަސް، ނުވަތަ އެއުރެންނަށް ފާފަ ފުއްސެވުމަށް ކަލޭގެފާނު ދުޢާ ނުކުރެއްވިޔަސް، އެއުރެންގެ މައްޗަށް ހަމަހަމަވެގެންވޭ. ﷲ އެއުރެންނަކަށް ފާފައެއް ނުފުއްސަވާނެތެ. އަދި ހަމަކަށަވަރުން ފާސިޤުވީ މީހުންނަށް ﷲ ތެދުމަގެއް ނުދައްކަވާނެތެ. އެއުރެން ﷲ ގެ ރަސޫލާގެ އަރިހުން ވަކިވެ ހިނގައްޖައުމަށް ދާންދެން، ﷲ ގެ ރަސޫލާ އަރިހުގާ ތިބި ބަޔަކަށް ތިޔަބައިމީހުން ހޭދަ ނުކުރާށޭ ބުނާ މީހުންނީ އެއުރެންނޭ. އަދި އުޑުތަކާއި ބިމުގާވާ ޚަޒާނާތައް މިލްކުވެ ވޮޑިގެންވަނީ ﷲ އަށޭ. އެހެނެއްކަމަކު، މުނާފިޤުންނަކަށް އެކަމެއް ނުވިސްނޭ. އެއުރެން ބުނެތެ، ހަމަކަށަވަރުން ތިމަންމެން އެނބުރި މަދީނާއަށް އަތުވެއްޖެނަމަ، ހަމަކަށަވަރުން އެންމެ ޢިއްޒަތްތެރި މީހާ، އެންމެ ދެރަ ނިކަމެތި މީހާ އެތަނުން ބޭރުކޮށްލާނެތެ. އެހެންނަކުން ނޫނެ، ޢިއްޒަތް ވަނީ ﷲ އަށެ. އަދި އެކަލާނގެ ރަސޫލާއަށާއި މުއުމިނުންނަށެ. އެހެނެއްކަމަކު، މުނާފިޤުންނަކަށް އެކަމެއް ނޭނގޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ! ތިޔަބައިމީހުންގެ މުދާތަކާއި، ތިޔަބައިމީހުންގެ ދަރިންތައް ﷲ ހަނދުމަކުރުމުން ތިޔަބައިމީހުން ޣާފިލުކޮށް ދުރުކުރިޔަ ނުދޭ ހުށިކަމެއް. އަދި އެކަންތައްކުރާ މީހާ ދަންނާށި، ފަހެ ގެއްލެނިވެގެންވާ މީހުންނީ ހަމަ އެއުރެންނޭ. އަދި ތިޔަބައިމީހުންކުރެ މީހެއްގެ ގާތަށް މަރު އައުމުގެ ކުރީގަ، ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް ދެއްވި ތަކެތިން ތިޔަބައިމީހުން ހޭދަކުރާށެ. ފަހެ އެހިނދު އޭނާ ބުނާނެތެ، އަޅުގެ ވެރި ރަސްކަލާކޮ، ކައިރި އަޖަލަކަށް އިބަ ރަސްކަލާނގެ މިއަޅާ ފަސްކުރައްވާނެނަމަ ކޮންފަދަތޯއެ؟ ފަހެ އޭރުން ތިމަން އަޅާ ޞަދަޤާތްކޮށް، ޞާލިޙު އަޅުންގެ ތެރެއިން ވާހުށީމެ. އަދި ﷲ އެއްވެސް ނަފްސެއް އޭގެ އަޖަލު އަންނަ ހިނދު ފަހެއް ނުކުރައްވާނެތެ. އަދި ﷲ އީ ތިޔަބައިމީހުން ކުރާ ކަންތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ.